صلى الله على محمد. صلى الله عليه وسلم. صلى الله على محمد. ޢާދު ބާގާގެ މީހުން ހަލާކުކުރެއްވުން. ޢާދު ބާގާގެ މީހުންގެ ގާތަށް އެމީހުންގެ ތެރެއިން މާތް ﷲ ފޮނުއްވި ރަސޫލް ބޭކަލަކީ ހޫދު ޢަލައިހިއްސަލާމް. އެއިރު ޢާދު ބާގާގެ މީހުން ދިޔައީ ބުދަށް އަޅުކަން ކުރަމުން. ހޫދުގެފާނު އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް މާތް ﷲގެ އެއްކައުވަންތަކަމަށް ގޮވާލެއްވި. ޝިރުކު ނުކުރުމަށާ ހަމައެކަނި މާތް ﷲއަށް އަޅުކަން ކުރުމަށް އެންގެވި. ނަމަވެސް އެކަލޭގެފާނުގެ ގޮވާލެއްވުމަށް ޢާދު ބާގާގެ މީހުން އިންކާރުކޮށް ދެކޮޅު ހެދި. އަދި އެކަލޭގެފާނަކީ މޮޔައެއްކަމަށް ބުނެ އެކަލޭގެފާނުގެ ދަޢުވަތު ދޮގުކުރި. ނަމަވެސް، ހޫދުގެފާނު ކެތްތެރިކަމާ ޙިކުމަތްތެރިކަމާއެކު އެތައް ޒަމާނެއް ވަންދެން އެބައިމީހުންނަށް ދީނަށް ގޮވާލެއްވުންމަތީ ދެމިހުންނެވި. ޝިރުކު ކުރުންމަތީ ދެމި ތިބެއްޖެނަމަ، މާތް ﷲގެ ޢަޒާބު އަތުވެދާނެ ކަމުގެ އިންޒާރު ހޫދުގެފާނު ގައުމުގެ މީހުންނަށް ދެއްވި. އެހިނދު އެބައިމީހުން ހޫދުގެފާނަށް މަލާމާތްކޮށް، އެކަލޭގެފާނަކީ ދޮގުވެރިއެއްކަމަށާ، ޢަޒާބު ނުފޮނުއްވޭނޭ ކަމަށް ބުނެ އެކަލޭގެފާނަށް ޗެލެންޖު ކުރަމުން ގެންދިޔަ. އެންމެ ފަހުން ހޫދު ޢަލައިހިއްސަލާމް ޢާދު ބާގާގެ މީހުންގެ ނުބައި ޢަމަލުތަކުން އެކަލޭގެފާނަށް ނަޞްރު ދެއްވުމަށް އެދި ދުޢާ ކުރެއްވުމުން، މާތް ﷲ އެމީހުންގެ މައްޗަށް ގަދަފަދަ ޢަޒާބު ބާވާލެއްވި. މާތް ﷲ އެބައިމީހުންގެ މައްޗަށް ފޮނުއްވި ޢަޒާބަކީ ގަދަފަދަވެގެންވާ ފަނާކުރަނިވި ޠޫފާނީ ވަޔާ ގަދަ ފިންޏެއް. އެ ޢަޒާބު ހަތްރޭ އަށް ދުވަސް ވަންދެން މެދުކެނޑުމެއްނެތި ކުރިޔަށްދިޔަ. އަދި ޢަޒާބުގަ ޢާދު ބާގާގެ އެންމެން ހަލާކުކުރެއްވި. އަލްމުއުމިނޫން ސޫރަތުގެ 41 ވަނަ އާޔަތުގެ މާނައިގަ ވަނީ، ދެން ޙައްޤު ގޮތުގަ އަދި ކޯފާގެ އަޑު އައިސް އެބައިމީހުން ގެންދިޔަ. ދެން ވަޔާ ބުރައިގެންދާ ވިނަކުނޑިތަކެއް ފަދައިން ތިމަން ރަސްކަލާނގެ އެބައިމީހުން ލެއްވީމު. ފަހެ އަނިޔާވެރިވީ މީހުން ކަލާނގެ ރަޙްމަތުން ދުރުކުރައްވާށި. إمدادنا يا إمام الأنبياء الأمنا. ޘަމޫދު ބާގާގެ މީހުން ހަލާކުކުރެއްވުން. ޘަމޫދު ބާގާގެ މީހުންނަކީ ޞާލިޙުގެފާނު ގައުމުގެ މީހުން. ޘަމޫދު ބާގާގެ މީހުންގެ ގާތަށް މާތް ﷲ ވަރަށް ގިނަ ރަސޫލް ބޭކަލުން ފޮނުއްވެވި. ނަމަވެސް ޘަމޫދު ބާގާގެ މީހުންނަކީ ރަސޫލް ބޭކަލުންގެ ރިސާލަތު ދޮގުކޮށް، ބިންމަތީގަ ފަސާދަ އުފައްދަމުން ދިޔަ އަނިޔާވެރި ބައެއް. އެންމެ ފަހުން މާތް ﷲ އެމީހުންގެ ގާތަށް އެމީހުންގެ ތެރެއިން ރަސޫލަކު ކަމުގަ ޞާލިޙު ޢަލައިހިއްސަލާމް ފޮނުއްވި. އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް ހަމައެކަނި މާތް ﷲއަށް އަޅުކަން ކުރުމަށާ ޝިރުކު ކުރުން ހުއްޓާލުމަށް ގޮވާލެއްވި. ނަމަވެސް، ޘަމޫދު ބާގާގެ މީހުން އެކަލޭގެފާނުގެ ރިސާލަތު ދޮގުކުރި. އަދި އެކަލޭގެފާނަކީ ތެދުވެރި ރަސޫލެއް ނަމަ، އެކަލޭގެފާނުގެ ތެދުވެރިކަން ހާމަކޮށްދިނުމުގެ ގޮތުން، ފަރުބަދައިގެ ތެރެއިން ޖަމަލެއް ނެރުއްވުމަށް އެދުނު. އެހިނދު މާތް ﷲ ޞާލިޙުގެފާނުގެ ދުޢާ އިޖާބަ ކުރައްވާ، ފަރުބަދަ ދެފަޅިއަށް ފަޅުއްވާ، ފަރުބަދައިގެ ތެރެއިން ވަރަށް ބޮޑު ބިޔަ ޖަމަލެއް ނެރުއްވި. އަދި އެއްވެސް މީހަކު އެ ޖަމަލަށް އުނދަގޫ ނުކުރުމަށް އެންގެވި. ނަމަވެސް ޘަމޫދު ބާގާގެ މީހުން ޖަމަލު ޤަތުލުކޮށްލި. އެހިނދު އެބައިމީހުންގެ މައްޗަށް މާތް ﷲ ޢަޛާބު ފޮނުއްވި. ޘަމޫދު ބާގާގެ މީހުންގެ މައްޗަށް މާތް ﷲ ޢަޛާބުގެ ގޮތުގަ ފޮނުއްވީ ގަދަފަދަ ބިރުވެރި އަޑެއް. އެ އަޑަށް އެބައިމީހުންގެ ހިތްތައް ކުދިކުދިވެގެން ގޮސް އެންމެން ހަލާކުވި. يا رسول الله سلام عليك.